আচ্ছা, আচ্ছা। আচ্ছা, কুনু সমস্যা নাই, কুনু সমস্যা নাই। আচ্ছা, আচ্ছা, ওয়ালাইকুম আসসালাম। কিতা বিষয়? তুমারে দেখি বড় খুশি খুশি লাগে। ওই, খুশির খবর অইলো গিয়া রুবেল দেশো আর, হে টিকেট করিলাইছে। মাশাআল্লাহ, কুন দিন আইরা তে? আগামী কাইল। ছোট ভাই যেদিন কাইল আইন, তে তো আমরার বাড়ি ঘর পরিষ্কার করা লাগবো না নি? ওই, ওই, করা লাগবো। আচ্ছা, আব্দুল কই? একটু আগে তো অনো আছিল। আব্বা, আমারে তুকাইরা নি? ওই, তুকাইরাম, ঘটনা অইছে গিয়া, তুমার ছোট চাচা কালকে দেশো আইরা, বুঝছো নি? ও আচ্ছা, খুশির খবর। আচ্ছা, খুশির খবর তো ঠিক আছে, কিন্তু দায়িত্ব অইলো গিয়া, তুমি এখান গাড়ি ঠিক করবায়, বুঝছো নি? তারে গিয়া এয়ারপোর্ট থাকি আনতে অইবো। আচ্ছা, আলহামদুলিল্লাহ। আমি যাইমু আব্বা, অখনউ যাইমু। খালি যাইমু কইলে অইতো না, অখনকার তুমি গাড়ি ঠিক করো, কাইল সকালে আমরা যাওয়া লাগবো। আচ্ছা, হুনো, গাড়ি ঠিক করার আগে কিছু বাজার হাট করতাম অইবো। এক কাম করি না কেনে, আমরা বিয়ালে যে সময় বাজারো যাইমু, অউ সময় গাড়ি এখান একবারে মাতিয়া থুই আইমু, আর কাইল বিয়ালে যাইমু গি। আচ্ছা, তে বাপু এবলা কুনতা খাওয়াইয়া, খাইয়া যে যেবায় মনে কয় যাইবায় নে। ওই, না, যে যেবায় নায়, বারইয়া দেখতাম অইবো, কামলা এখন তো মিলাই। কামলা এখন যদি না মিলাই, তে তো বাড়ি ঘর সাফা করতে হবে। যেতে আর পারতাম না। কই তুমি? অত বেল ধরি দেখি ঘরো নাই, ইনো বইয়া কিতা কররায়? না, একটু রইদটা বাইরে। ও, রইদটা বাইরে খালি অইবো নি, কিছু খাওয়া লাগতো না নি? আরে রে, মতই কই? তারে বাজারো পাঠাইতে না নি? পাঠাইবো, ও গেল কই? ও মতই! মতই! জি ভাইসাব। ও আইছে। কই আছলা? জি না ভাইসাব, ও ছাতো গেছলাম কাপড় মেলা দেওয়ার। ও কাপড় মেলাত আছলায়, বাক্কা বড় কাম করাত আছলায়, দোকানো বাজারো কে যাইতো? ভাবি, সকালে উঠি কাপড় ধইয়া নিয়া রইদো দিয়া আইলাম। এ মতই, তোরে 100 দিন আমি কইছি নি, রাইত কাপড় ধইয়া দিবে, সুরুজ উঠার আগে তুই কাপড় মেলিয়া দিবে, হি? ভাইসাব, বাসন আরি ধইয়া সব কাম কাজ আটাইতে আটাইতে রাইত 2টা বাজছে, 2টার পরে ঘুমাইছি ভাইসাব আমি। ওই, ওই, ওই আমরার ঘরর মিয়া সাহেব বেইল 9টার সময় ঘুম থাকি উঠছইন। এই মতই, তুই ঘুম থাকি কয়টার সময় উঠছস রে? ভাইসাব, আমি ঠিকই 8টার সময় উঠছি, কাম কাজ করতে করতে 10টা বাজি গেছে। এই হুন, অত লম্বা মাতিস না, টপ্পারি খরচর ব্যাগ ল, লইয়া টেকা ল, লইয়া টপ্পারি যা, টপ্পারি যা বাজারো। দেখছি। দেখরায় নি, দেখরায় নি, হ্যাঁ? আয় দিয়া লেখো গো, মাতিয়া লাভ নাই। এরে হুনো, ইগু তো খালি কাম চুরি করে, যে কাম 1 ঘন্টায় করা যায়, অউ কাম 3 ঘন্টায় করে। ইগুরে লইয়া কিতা করতাম? কিতা আর করতায়? জানে তো কর বুঝছো নি, এমন মাইর মারতাম। খালি তো মারতাম পারি না, গাঁও দেশর মানষে বাদ কইবা। উঠিয়া কই দিবা, মারিল মনাইয়ে তার ভাইরে। অউ তা চিন্তা ভাবিয়া মারিয়ার না, বুঝছো নি? আমি কয়দিন ধরি দেখরাম, তান তাল বাহানা দেখরাম। আচ্ছা, অইছে, আর মাথা গরম করিও না। ঘরো আইয়া কিছু খাইলাও, আর তারেও পয়সা দেও, বাজারো যাইতো না নি? আচ্ছা, আটো, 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 আটো। কোনদিন রাগ উঠবো আর এমন মাইর মারমু, কিমান মাথা খেয়েছো আমার। কিতা বা জাহেদ, আইছো নি দুলাভাইর বাড়িত? মাত্র গেছলাম বাড়িত, ভালা লাগে না, আবার আইছি। ও আচ্ছা, তে দুলাভাইর বাড়িত কতদিন রইয়া গেছলায় তে মাত্র বাড়িত? ওহো, মাত্র 3 মাসে। ও আচ্ছা, বনির বাড়িত 3 মাস থাকিয়া গিয়া কইরায় মাত্র। আও অখন যে আইলায়, মাত্র কয়দিন রইবায়? দেখি ভাই, মাত্র 6 মাস থাকমু। বনির বাড়ি 6 মাস থাকবায়, তাও আবার মাত্র? ও ভাই, আপনে কিতা ইয়ার্কি মারইন নি আমার লগে মাত্র? না, না, মাত্র অখানউ জানতাম চাইরাম। আমার তো বইন ভাগনি কেউ নাই। অউ বনির বাড়িত গেলে আর কি কয়দিন থাকা লাগে না থাকা লাগে, অখান তো মাত্র। মাত্র তুমার যতদিন ইচ্ছা অতদিন থাকো না মাত্র। আচ্ছা, তে বুঝলাম। অউ যে মাত্র 6 মাস থাকবায়, তে কত টেকা লইয়া আইছো বেগো করি মাত্র? টেকা পয়সা আনছি না, অইলে। অইলে? অইলে আবার কিতা? অউ খালি আতে যাইরায় গি নি বনির বাড়ি, তাও 6 মাস রইতায়। আফার বিয়ার সময় ভাইয়ে 10 লাখ টেকা দিছইন। ও আচ্ছা, তেউ 10 লাখ কিতা অত দিনে শেষ অইছে না নি? না মাত্র। না মাত্র, টেকা কই? ও আফজল ভাই, তুমি কেউর লগে মাতিও না। দুলাভাইয়ে ব্যাংকো 10 লাখ টেকা রাখছইন, আর অগু লাভ অয়, আমরা হকলে মিলিয়া খাইরাম। ও আচ্ছা, হায় রে মনা। আচ্ছা জাহেদ, তুমার দেরি অই যার, মাত্র বনির বাড়ি দৌড় মারি যাওগি। আফজল ভাই, আমি যাইগি। আচ্ছা ভাই। লজেন্স খাইতায় নি? না, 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 যাওগি, যাওগি। খাইলাও, ইসলাম ভাই দিছইন। আমি তানরে পাইলে লইমুনে। মাত্র যাইও। হায় রে মনাই চাচা, লুভো পড়িয়া আধা বয়সী বেটায় অউ জুয়ান ফুড়ি বিয়া করছে, আর অউ হালায় খালি আটের আর বদনাম গার। ও ভাইসাব, তুমি যাইরায় নি? ও গো বইন, কেনে, কুনটা দরকার নি? ও, থুড়া দরকার আছে। কিতা দরকার বে? আমারে ক, এই, তোর যেবলা যেকটার দরকার, না শরমাইয়া আমারে কইলাইস, তুই আমার কত মায়ার বইন। ওই ভাইসাব, আমার 200 টেকা লাগবো। কিতা 200 টেকা লাগে নি বে? ইন্না লিল্লাহ। আচ্ছা দেখি, ও নে, 500 টেকা নে। তোর ভাবিরে গিয়া কইস আরো 1000 টেকা দিতো, 1500 টেকা। তোর যেবলা যেকটা লাগে, ভাইরে নু কইলাম হুনাইতে, ভাইয়ে দিমু। ভাইসাব, আমার অত টেকা লাগতো নায়, 500 টেকায় অইবো। হায় রে আল্লাহ, হায় রে আল্লাহ, এই, এখন না লাগলে পরে তো লাগতো পারে, টেকা পয়সার কার দরকার নাই? আচ্ছা গো বইন, ও বইন, তুমার পড়ালেখার খবর কিতা ভাইরে কও চাই? ও ভাইসাব, আমি তো ঠিক মতো পড়রাম, আর এখন তো কলেজ বন্ধ, এক সপ্তাহ পরে খুলবো। আচ্ছা বইন, তাইলে যখন কলেজ খুলবো তখন ভাইসাবরে কইবে, আমি বড়ালিরে কইয়া রাখ, তোরে লইয়া যাইবো কলেজো, আবার তোরে লইয়া আইবো বাড়ি, বুঝছো? আচ্ছা ভাইসাব। কুনু সমস্যা নাই। আসসালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম। যে আশা দেখি, ই ফজর টাইমে কুনবা দেখি আইলায়? দুলাভাই, বাড়িত ভালা লাগে না, অতার লাগি আমি আইছি। আমি তো কই কার লগে মাতো, যা, আচ্ছা, আইছস নি রে ভাই? ও আফা, বাড়িত ভালা লাগে না, মাত্র আইছি। ইয়াল্লা, আব্বা আম্মা কিতা করইন তে? তারা ভালা আছইন নি? তুই দেখি আইলে তারারে থইয়া। ইয়াল্লা, তারা অতো ভালা আছইন, অতার লাগি তো হে বেটা আইছে। তার নু ভালা লাগে না কর, অতার লাগি আইছে। ভালা অইছে আইছস। ফরাসর বিচি বুঝছস নি? তোর বইনে যে মজা করি রানছইন, গোয়াল মাছ দিয়া জিভরা টানাইয়া দাঁড়াইয়া খাইবায়, বুঝছস নি? ওই, ভালা করছো আইছো, ঘর তো খালি। তুই ইবার কয়দিনর লাগি আইছো? বেশি দিন না, মাত্র 6 মাস। এ পাগল, মুখ বন্ধ কর। তোর যতদিন ভালা লাগে তুই অনো থাকবে। 6 মাস 3 মাস কইয়া কইয়া বেড়াইন লাগে নি রে? ও ভাবি, তুমি গুসা করছো নি? কালর ঘরো আইলে একটু ঢং করলাম। দূর না, আমি তো বুঝছি মজা করছো। এবার তুমি কই যাইতে আছলায়, তো যাওগি। ও যাইয়ার গি, তুমার ভাইরে কম্বল উড়াইয়া, বুঝছো নি? আর তলে এক কাম করি, অন্তনে সনুন বা খেরুর আনিয়া, বুঝছো নি? আগুন ধরাইয়া দিও ঠান্ডার মাঝে, যদি শীত লাগে, নিমুনি অইলে, নিমুনি অইলে এগুর বিজাংরা এগুর দিও, ইন্ডেসে পাইতে। হুনো ভাইসাবর মা। তা মজা কররা। ওরা আইও ভাই। ভাই আও। আইও, আইও। তুই মুখাই যা, নাকি তাকে লাগে। খাস না রে ঠিক মতো। ও আফজল। জি, ছোট চাচা। আমরার গাঁও দেশর কিতা অবস্থা রে? আলহামদুলিল্লাহ চাচা, গাঁও দেশর অবস্থা খুব ভালা, কুনু সমস্যা অর না, ভালা চলের। কিন্তু ঠান্ডাটাও কিন্তু আমরার লন্ডন থাকি কম নায়। বুঝছস নি? আমরার লন্ডন তো মাইনাস ডিগ্রি, আমরা বাংলাদেশ অইয়া তো দেখলাম 6-7 আইছি। ঠান্ডা বেশি অইলে গ্রাম সাইড তো আমরার, এর লাগি একটু ঠান্ডা লাগে বেশি। শহর সাইডে অত ঠান্ডা। ও রুবেল, রেস্ট অইছে নি রে ভাই? জি ভাইসাব, অইছে। আচ্ছা, খাইল আর ঝামেলার দায় জিকাইলাম না। তো কতদিনর ছুটি লইয়া আইছস? আর কয়দিন থাকতে পারবায়? ছুটি আছে ভাইসাব 4 সপ্তাহ। মাত্র 4 সপ্তাহ? 4 সপ্তাহর ভিতরে সবটা ব্যবস্থা করা যাইব নি? ওই, ওই, অত কম সময়ে কিলা কিতা করমু? ও ছোট চাচা, কইনা দেখতে দেখতে তো 4 সপ্তাহ যাইবগি। ও আফজল, কইনা দেখা লাগতো না, কইনা আমি দেখিয়া আইছি। ও ভাইসাব, মনাই ভাইর বইন পপি, তো তান সম্বন্ধে কি আমারে লন্ডন দেখাইছইন তাইরে। ই কিতা কও? তুমি কিতা অগু ফাইনাল করিলে না কিতা? ভাইসাব, কইনার ছবি দেখছি আমি, দেখিয়া ভালা লাগছে। তাছাড়া আমি এখনো কুনু মত দিছি না। আপনারা যাউক্কা, দেখউক্কা, দেখিয়া যদি সবটা ঠিকঠাক অয়, তে আপনারা মাতবা। ও ছোট চাচা, ইনো মনে হয় আমরা খেশি করলে সুবিধা অইতো না। মনাইর বইন, আমরা দুই এক জাগাত দেখি না কেনে ছোট ভাই? ও ভাবি, আমার সময় কম, আর দেখাদেখি করাত গেলে সময়ও কাবার দিত নায়। একটা কাম করা যায় না, আগে গিয়া অখানটা দেখিয়া আও। আচ্ছা, এ যখন করতে ওগু দেখো আগে, এর মাঝে একটা করি করবো নে। মনাই মিয়া মানুষ ভালা নায় রে বা, ই ফ্যামিলির লগে খেশি করলে আমরার যাইতো না। আহা! আমরা আগে দেখি, যাইবো কি যাইতো না আমরা বুঝবো। ও আফজল, আমি তো অখানউ কইরাম যে আমি তো এখনো কুনু ফাইনাল ডিসিশন দিছি না। আগে যাও, দেখো, বুঝো। আচ্ছা, বাদ দেও। ছোট ভাই যখন কইরা, তে আমরা দেখি না কেনে গিয়া একবার। ভাইসাব, আপনারা একটু মনাই ভাইর লগে মাতিয়া দেখইন না কেনে। আচ্ছা, আচ্ছা, দেখি মনাইরে মাতাই দেখি, কিতা কয়। তোমরা বুঝে তাহলে চাও তো, চাও তো। আমি আইছি একটু। আচ্ছা, তে তোমরা বও, আমি চা দিলাম। যাই হোক, কিছু একটা শান্তি পাইছি। ও আফজল, হুন, অইতো পারে মনাই ভাই খারাপ, কিন্তু তার বইন তো খারাপ না। এ বাবা, তুই যা, কই থাকি আও? ও দোকানো গেছলাম বা ফ্লেক্সি দেওয়াত। ওই রে বাবা, তুমারে যয়বারউ দেখি, হয় দোকানো নায় বাজারো নায়, অউ কামো না অউ কামো। এটাত তো লাগিয়াউ থাকো। আচ্ছা, কিতা অবস্থা তে? আছি রে বাবা, কুনু রকম আছি। হয় রে বাবা, তুমি যে বালা থাকবায় অউ ভাইর ফ্যামিলির, ইখান আমি বালা করি জানি। জায়েদরে পাইলাম পথো। 3 মাস বুলে থাকিয়া গেছে। অখন কয়দিন রইয়া আবার আইছে, আইয়া কর আরো 6 মাস বুলে থাকতো। অয়, জায়েদ আইলে তো 6 মাস থাকে, 9 মাস থাকে, 3 মাস থাকে। তার মনে যেতা কয় অতাউ করে। আর আমার ভাইয়ে তো অসুবিধা নাই, তাইনর হালা। না বা মতই চাচা, ই কাজটা তুমার ভাইয়ে কররা না বালা। অয় রে বাবা, আমারউ মনর মাঝে সব জ্বালা। আর নাইলে আজকু আপন মার পেটর ভাই আমি, ভাই অইয়া কাম করি, আর তাইনর হালায় কি চক্কর চাক্কর দেয় আমার সামনে। কিন্তু অউ তান হালায়উ গাউত আটের আর বদনাম গার, আটের আর বদনাম গার। কর অউ যে তুমার ভাইয়ে বিয়া করছইন সময়, তারা বুলে 10 লাখ টেকা দিছিল। অয়, অয়। অগুন বুলে ব্যাংকো থইছইন, অতা আটের আর বদনাম গার। অয়, করবো না নি, এ অইলো তো এক নাট দিলা, কুনতা কওয়ার নাই আমার। হুন্য অই যাইমু, কুনতা করার শক্তি নাই রে বা আমার। অয়। ও বেটা, ভাতিজা আফজল, চাচার লাগি দোয়া করিস রে বা। চাচায় তো মনর ভিতরে অনেক দুঃখ লইয়া আছে। না পাররাম কেউরে কইতাম, না পাররাম সইতাম রে বা। চাচা রে বা, তুমি যে কতখান দুঃখ কষ্টর মাঝে আছো, তুমারে দেখলেউ বুঝা যায়। হুনো চাচা, ধৈর্যর ফল মিষ্টি অয়, একদিন দেখবায় তুমি মিষ্টি পাইবায়। ওবা ভাতিজা, দোয়া কইরো। আমার বইনর মনো কয় বিয়ার মাত একটা চলে, মানে তারা জামাই বউয়ে মিল্লা, মানে মাত কথা যেতা মাতের, কিন্তু আমি তো ভাই, আপন ভাই নানি, আমারে হুনার না রে বা। অয় রে বা, ইখান কিন্তু ঠিক নায়, বেশি বেবিচার করের তারা তুমার উপরে। তুমি তো যততার পরেও ভাই তো, আপন ভাই। আপন ভাই নানি বা, আপন মার পেটর ভাই রে বা, কিন্তু দেখে বিচারায় অন্যরকম আছে আমার। আল্লায় সহ্য করতা না রে ভাই। অয় আল্লায় যেলা চালাইন অইবো চলমু, বুঝছো নি? যেখান নসিবো আছে আমার অখান অইবো। দেখি আল্লাহ আল্লাহ ডাকরাম আমি, মনে মনে আল্লাহরে ডাকরাম, বুলে আল্লাহ একটা তারা দিছে আমার, দেখাও রে ভাই। আপন মার পেটর ভাই তুমি, কিন্তু তুমার লগে ই যে ব্যবহার করে, ইতা কিন্তু ঠিক নায়। আমার গেছে মনো অয়, ই গাউর মাঝে সবচেয়ে দুঃখী মানুষ তুমি মতই চাচা। বড় কষ্ট লাগে তুমার মুখেদি চাইয়া। ও ভাতিজা, দোয়া কইরো চাচার লাগি, অউ যেন তুমি মায়া কররায় চাচারে, দুনিয়াত মায়া জিনিসটা থাকবো রে বা, হ্যাঁ? যাইগি চাচা? দোয়া আছে চাচা, দোয়া আছে। আচ্ছা, আচ্ছা। তুমার লগে আমার দোয়া। তুমি কইতায় নি বা, আর দোয়া নিতায় নি। আচ্ছা রে বা, আচ্ছা। যাও চাচা। যাইগি চাচা? যাও চাচা। ভালা থাকো বাবা। আসসালামু আলাইকুম। ওরে বাবা। ইস, বড় কপাল পুড়া মানুষটা। না জানি বেটার কপালো শেষ পর্যন্ত কিতা আছে। ও ভাইসাব, তুমি কই গেছলায়? না গো বইন, দোকানো গেছলাম, তেলর দেওয়াত। ও ভাইসাব, তুমি যত দৌড় দৌড়ো, তুমার হেরান লাগে না নি? দূর বাপ, ইটা আমরার নিজর না। ভাইসাবে কইন। খালি ভাইসাবে কইলে অইবো নি? তুমার লাগি ভাত লইয়া বার চাইরাম, কুন সময় খাইতায়? খাইমুনে, খাইমুনে। অত বেশি পেটো ভুক লাগছে না আমার। গোসল টোসল কইরা, শরীলো তেল উল মাখিয়া, এরপরে খাইমু ভাত পাইলে। তুমার খানির ঠিক নাই, শরীর ঠিক থাকতো কিলা? সকালকুর খানি খাও রাইত, রাইতকুর খানি খাও বাদর দিন সকালে। আর যেছা এক সময় খাইলেউ অয়, বাইর পেট আছে, পেটে চায় না খাইতো আর। পেট থাকলে তো পেটো ভুক লাগবো, তুমার পেট নাই নি? আছে তো, পেট আছে, কিন্তু খাইবার মনে কয় না, তে আমি কিতা করতাম, কও চাই ভাই। মাতো না। হাছাই গো বইন, বুঝলাম না, আমার তো পেটো ভুক লাগে না, কিতা করতাম, কও চাই ভাইরে। ও ভাইসাব, ভাইসাবরে কইয়া একটা ভালা ডাক্তর দেখাও, আর ভাইসাবে না লইয়া গেলে আমি তুমারে লইয়া যাইমু। মা নাই, কিন্তু আমার বইন তো আছে রে, বইন তো আছে। ঠিক আছে রে বইন, ঠিক আছে। অইছে, টেবুলো ভাত লও, আলগোছাইয়া খাইলাও। আচ্ছা, আচ্ছা। মনাই নি রে? ও মনাই। ইয়া আল্লাহ, কটাই ভাই দেখি, কিতা খবর, ভালা আছইন নি? ওই ভালা, তুমি কিতা কররায়? তুমারে আমি তুকাইরাম। ইয়াল্লা, ইয়াল্লা, দেখউক্কা চাইন, আপনার মনর লগে আমার কত মিল। আপনে আমারে তুকাইরা, আমিও মনে মনে আপনারে তুকাইরাম। ও আচ্ছা, আমারে তুকাইরায়। আচ্ছা, আমারে কেনে তুকাইরায়, ইখান তুমি আমারে আগে কইবায় না, আমি যেন কেনে তুকাইরাম, অখান তুমারে আগে কইতাম। কও চাই। কটাই ভাই, আপনার ভাই রুবেল দেশো আইছইন। মনে কয় বিয়া শাদিও করতা? রুবেল দেশো আইছে, বিয়া করতো। ইখান তুমি মনাইয়ে জানলায় কিলা বা? তবে কথা সত্য। ইয়া আল্লাহ, কিতা যে কইন কটাই ভাই, এরে হুনউক্কা। ইতা সব খবরউ আমি রাখি। ও আচ্ছা, সব খবর রাখো। তো কুন খবর রাখলায় বা মনাই মিয়া? ভাইসাব, অইছে কি, আমার সম্বন্ধিকর লগে তো তারা এক জাগাত কাম করে, বিদেশ এক লগে থাকইন। তোমার বইন পপি ওগুর মানে ছবি দেখছইন আপনার ভাই রুবেলে। ও দেখিয়া তাইন পছন্দ করিলছইন। ও আমার সম্বন্ধিকে উঠিয়া কইলা কি বিয়া শাদির মাত কথা আপনার লগে মাততাম। ও আচ্ছা, আচ্ছা। তো ইতা ফতে লাতে তো মাতলে অইতো না। জি। একটা কাম করো, একটা ডেট দেও তো, তোমার বাড়ি যাইমু গিয়া, আমি নিজে মাতিয়া আইমুনে। এরে কটাই ভাইসাব, আপনেও সুবিধা করিয়া, আপনার সুবিধা করিয়া, আপনে তো বিজি মানুষ, আপনে একটা ডেট দিলাউক্কা, ও ডেটে যাইবাগি। আমার ডেটে দিতাম, আমরা মুসলমান অকলর লাগি তো শুক্রবারটা বড় শুভনীয় ডেট। আগামী শুক্রবার থাকি যাউক। তে ভাইসাব, আগামী শুক্রবারও থাকলো, কইতাম চাইরাম আপনার পছন্দর খানির আইটেমটা আমারে একটুতা কইলে ভালো। না, না, অইবো নায়, ইনো পছন্দর খানি কুনতা নাই, ওবার থাকি হবাড়ি যাইতাম। এরে হুনো, খালি চা নাস্তা একটু রাখি দিও, বুঝছো নি? কিতা যে কইন রে বা কটাই ভাই, এরে। অন তো বিয়া শাদির মাত বা, আর আগর কটাই ভাই অইয়া তো আমার বাড়িত যাইরায় না, অন আত্মীয় অইয়া যাইবায় বা। আচ্ছা রে বা মনাই, আল্লার হুকুম যুদি অয় আর আত্মীয় অই যাই, এমনেও খাইমুনে। এখন খালি চা নাস্তার ব্যবস্থা করিও, কারণ আমরারও সময় এত কম, বুঝছো নি? এরে, মাত্র 4 সপ্তার দায় আইছে আমার ভাইগুতা। ও আচ্ছা, বুঝছি, বুঝছি। আপনে কইতা না, শরমাইরা হয়তো, আমি আমার মন মতো ব্যবস্থা করমুনে, বুঝছো নি? তাইলে শুক্রবারও থাকো, আপনারা যাইন কি জানো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। আমি আর কই যাইতাম? আমি খবর পাইবার আগে হে খবর পাইয়া বই রইছে। তারার তলে তলে একটা আত আছে। না, বাড়িতেই গেছে। নিজে নিজেউ কি ভাই আর বইন? আজ ভাইয়ে। মাই গো মাই। আল্লাহ রে মা। না করে। ও আল্লাহ। আল্লাহ, ক্ষমা করবেন না। মা নাই আমার। আরে, কিতা হইতে না হইতে। ঠাকুর বাবু, ও, মরছই নি বা? জি না ভাইসাব, আমি। কিতা অইছে, কান্দছ কেনে? আইজ 4 দিন ধরি ভাইসাব বুকো বেদনা করে। ডাক্তার দেখাইতাম পারি না। 4 দিন ধরি বেদনা, ডাক্তার দেখাইছত না নি? জি না, কে আছে ভাইসাব আমার ডাক্তার দেখাইতো? ই কিতা কস? তুমরার ফ্যামিলিত কিতা তুমরা দুইও ভাই মনাই আর তুই একলগে থাকছ না নি? থাকি তো রে ভাইসাব একলগে। অইলে আমারে কইন, কাবাইরাম যেন ওখানেই বড়। ডাক্তারি কথা কইতন ধরে দিতাম রে, কুদাম মারি কইন ভাইসাব। ই কিতা কস? এরলাগি কিতা তুই মরি যাইতে নি বেটা? তুই কাম কিতা করস? অত রে বা ভাইসাব, তাইনের বউর কাপড় ধোয়া, বাসন ধোয়া, কুনু কুনু সময় রান্না বান্না করা লাগে, সম্পূর্ণ কাজ ভাইসাব আমি করি একলা। ও আচ্ছা, আচ্ছা, আচ্ছা। ঘরর কাম সবতা তোর করা লাগে, নায় নি? তো তার বউয়ে কিতা করে? তান বউর আর কিতা কাম ভাইসাব? মার্কেটিং করা আর আমারে কুদাম দেওয়া। জানইন নি ভাইসাব, আমি টাইম মতন খাই না করি। আইজ আমার বুকের মাঝে বেদনা ভাইসাব। আচ্ছা, আচ্ছা। ওলা বুঝি তুমরার ফ্যামিলি চলে, নায় নি? জি ভাইসাব। তো খুব সুখর ফ্যামিলি আছে। আচ্ছা, তুই বালতি লইয়া কই বার অইছস? বালতি লইয়া বারাইবার আগে কইলাম ভাইসাব, বুলে আমার পেটো ভুক লাগছে, সেটা ভাত দেও আমারে। বুলে না, ভাত অনে না, যা আগে কদুর গাছর তলে গিয়া পানি দে, এরপরে ভাত খাইবায়। আচ্ছা, আচ্ছা। তো ও অবস্থায় আছস, নায় নি? আচ্ছা, আরোখান কথা আমি তোরে জিকাইছেন পাইলাম যখন, তোর বইন এগু আছে নি? অয় রে বা ভাইসাব, অয়। আপনার ভাই যেন রুবেল, রুবেলে বুলে আমার বইনরে পছন্দ করছে। দেখইন না কেনে ভাইসাব, আমার বইন কুতারে নি আপনার ঘরো নেওয়া যায় রে বা ভাইসাব, বড় উপকার অইবো। কেনে, না নিলে কিতা অইবো? ভাইসাব রে বা, আমার বইন কুতা যদি তুমার বাড়ি থাকে, কুনু সময় পেটো ভুক লাগলে গিয়া চাইরটা ভাত খাইতাম পারমু ভাইসাব আমি, পেট ভইরা। কইরে তোরে ভাই ঠিক আছে, কিন্তু তোর ভাই আর ভাইর বউর যে ব্যবহার তোর গেছ থাকি পাইলাম আমি, ইটা তো মানষর খাতারও পড়ে না। ও ভাইসাব, আমার মুখে দিছে, এ রে বা ভাইসাব, আমার বইন কুতারে নেও রে বা ভাইসাব। আচ্ছা যাও, কিসমতো যদি থাকে তুমার বইনর আমার ঘরর ভাত, তে এক সময় যাইবো নে আমার ভাইর লগে বিয়া অইয়া, যাওগি। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। যাউক, তারে পাইয়া মেইন খবরটা মিললো। ই খবর প্রকাশ করা যাইতো নায়, নিজর মাঝে রাখতাম অইবো। কত বড় জানোয়ার, আপন ভাইরে দিয়া কাম করার, উপাস থাকিয়া তার বেদনা অইগেছে। হায় রে হায়, হায় রে হায়। ও তার ঘরো বুলে আমার ভাইয়ে পছন্দ। জি, জি, চাচা। আসলে রে ভাই, ইটা দেখিয়া ভালাউ লাগে, বুঝছস নি? ইটা ওই দে, কত সুন্দর সুন্দর, আমরা তো আসলে ইলা পাই না। এই বিছরা তো আমরার বা। ওই, ওই, কইছি। আচ্ছা, গতবার যেন উরি দিছলাম, খাইছলায় নি? খাইছি বে, যে মজা লাগছে। আমরা বাংলাদেশো উরির কেজি কত? ও তো 50 টেকা চলে। 50 টেকা মাত্র। আমরা লন্ডন 4 পন 5 পন দিয়া কিনা লাগে। ইয়া বাবা। সামনে দি 10 টেকা কেজি থাকবো। ওই, হ্যাঁ? এবারও যাওয়ার সময় অত সস্তা অই যায় নি? এবারও যাওয়ার সময় লইয়া যাইবা। বুঝছো নি? বিচি যেগুন দিছলা, কিন্তু সে যায়। কই গেছলায়? না বা, দোকানো গেছলাম। ও। ই কে আফজল? আমরার যে মনাই চাচা, তানর হালা। হ্যাঁ? মনাই চাচার হালা? অত বড় দেমড়া বেটা নি? দেখতে তো লাগে মনাই চাচার, কিন্তু তান বয়স বেশি। ওই, শরীলর গত্রে একটু দেখতে বেশি লাগলেও মনাই চাচার বউরও কিন্তু বয়স কম। না বা ভাই, মাত্র। আর অত বড় বেটা, ই খালি ললিপপ ছুইরা কিনে। ওই যে বয়স একটু বেশি কইলায় নানি, বয়স তো আসলে কম তান। আমার বয়স নি? 20, 21, 22, 23 মাত্র। ওই, ওই, মাত্র 23। হ্যাঁ? 23? মাত্র কয় কেনে বেটা? ও ছোট চাচা, মাত্র কইতে মনো অইছে, হুনো ঘটনা, আসিও না খালি। বইনর বাড়ি আইছিল, আইয়া 3 মাস রইয়া গেছে। রইয়া মনো কয় 2 দিন রইছে না গিয়া বাড়িত, আবার আইছে, আইয়া কয় 6 মাস বুলে থাকবো, তাও মাত্র। না রে বা, বাড়িত গেলে ভালা লাগে না। মাত্র 2 দিন থাকি বাড়িত, আবার মাত্র 3 মাস লাগি বইনর বাড়িত আইয়াই। ও, বুঝছি। ও আফজল, ই কুন মাত্র চলের আল্লায় জানইন। ছোট চাচা, কদিন থাকো তো বুঝবায় নে। তে আমি যাই কি? আচ্ছা যাও, মাত্র যাও। মাত্র ললিপপ খাইতায় নি? না, না, আমার চাচা খাইন না, যাও। দেখো, দামড়া মারা। খামোখা আত্তির লাখান অইছে, কামর নায়। ছোট চাচা, ইগুর মাথা একটু কেরেক, বুঝছো নি? আর ওই যে মাত্র মাত্র কর, ইগু একটা তার মুদ্রা দোষ। আমি তুমারে কইতাম আছিল যে ইগু একটু সাইকো মনে অয়। আচ্ছা, চলো। কিতা বিষয়? অত চিন্তা করো কিতা? না, অখানও চিন্তা কররাম, অউ রুবেলর বিয়ার ব্যাপারে। ইনো আর চিন্তার কিতা তে? হে যেহেতু কইনা ঠিক করিয়া আইছে। না, না, বিষয়টারে অত সহজ করি নিও না। তার বুঝ আর আমরার বুঝ তো সমান নায়। হে কিতা ঠিক করিয়া আইলো, আমরারে তো অন্তত পক্ষে মাতাইতো আছিল। আমরাও তো দেখভুল করতাম আছলাম না নি, কও চাই। এরে হুনো, বিয়া করতো হে, আর হে যখন দেখিয়া আইছে, ই টেনশন আমরা না করাটাউ ভালা। তুমি যেলা কইরায় ইলা অইলে তো অইতো নায়। টেনশন কররাম তো, হে বাদ আনের না বালা আনের, ইটা বুঝার দরকার আছিল না নি? আমরারে তো একটা বার জিকাইতো আছিল। ইখান তো আমরা বুঝরাম, হে যেখান করের, ইখান ঠিক করের না। আচ্ছা, তুমি কও চাই, এই গাঁও দেশর কে না জানে মনাইর খাইছলত? তুমি জানো নি, আফজল আমার লগে প্রত্যেক দিন কুটকুট করে, হে ইনো বিয়া করাইতো রাজি নায়। ওই, রাজি না অইয়া আমরা কিতা করমু? হাছা কথা, দামান বেটা রাজি। মনাই, হে তার আপন ভাইরে তার বাড়িত কামলা খাটায়। এই বাড়িত বিয়া করিয়া আমার ভাইয়ে কিতা শান্তি পাইবো? হে বিয়া করিয়া কিতা শান্তি পাইতো? বিয়া করিয়া বউগুতা লন্ডন লইয়া যাইতো গি, অখান অইতো। ওই অখানউ, লন্ডন তো যাইবা গি। মনাই যদি লয়, তে তার বইন আর কি লইবো? একলা খানু। ইলা তো অইতো পারে, ফুড়িগুতা বালা। ওই, দেখি, তার কপালে যা আছে তা। আল্লাহ মাবুদ, অইছে, তুমি আর চিন্তা করিও না। ইদারাম তুমি টেনশন করি মরি যাইবায়। টেনশন অউ কারণে কররাম, হে তো আপন ছোট ভাই, এর লাগি। আচ্ছা, ঘরো আও। ওই, দেখো, কেনে মানে না। মন দিছে খারাপ করিয়া। ও তুলনা, তুলনা কই গেলায়? ইয়াল্লা, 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 ইবা কই যাও? আমারে দেখরায় না, হুনো আমি। আল্লাহ গো, তুমি অনো নিয়ে রে, খুশির এক সংবাদ আছে, বুঝছো নি? অই গেছে, অই গেছে। কিতা অই গেছে? হায় রে আল্লাহ, জানো নি? অউ যে আমরার যে কটাই ভাই, তান ভাই যে রুবেল আইলো আনি বিদেশ থাকি, আমরার পপির লগে। পপির লগে? পপির লগে কিতা? আল্লাহ মাবুদ রে, হুনো, তুমারে হেদিন রাইত কইলাম না নি, পপির বিয়ার আলাপর বিষয়। ও আচ্ছা, আচ্ছা, অখন বুঝছি। তো কটাই ভাইর লগে তুমার মাত অইছে নি তে? ওই, ওই, অউ মাত্র কটাই ভাইর লগে আমার মাত অইছে, বুঝছো নি? আগামী শুক্রবারে কটাই ভাই ইনতেন আমরার বাড়িত আইবা। আলহামদুলিল্লাহ, যাও, খুশি অইলাম। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। খালি আলহামদুলিল্লাহ কইলে অইবো নি, আর খুশি অইলে অইবো নি? ই বাড়ি ঘর ইতা পরিষ্কার করা লাগবো না নি, মেহমান আইবা বাড়ি। এ রে হুনো, বাড়ির যেন এক গেছা ঘাসও থাকে না, বুঝছো নি? অলান বাটে সাফা করবা, বুঝছো? ভাইসাবে কিতা যেন কইন, আমার আপন মার পেটর বইনর বিয়া, ইতা কাম আমি দৌড়িয়া দাফড়িয়া করমু ভাইসাব। ওই, ওই, তুমি তো কাম করবায়, তুমি যে কি ফাঁকিবাজ, আমার তো চিনা আছে। একখান কইলে করো তো আরেকখান, কাম বাড়াও খালি। কুনু কামো যুদি ভুল চুক অইবো অখন তে কিন্তু আর কইলাম না। ও ভাবি, ভাইসাবে তো হকল কামও করইন, তাইনর লগে ইলা মাতো কেনে? ওই, ওই, এরে তুলনা হুনো, অউ দেখো আমার বইনেও দেখছে, বুঝছে, বুঝছো নি? আমার ভাইয়ে তো সব কামও করের, বুঝছো নি? খালি তুমি চিল্লাইও না। হয় ভাইসাব, আমি সব কাম করি ভাই। ও সুযোগ ধরি দিয়ালে করে তুতার বন রয় না, ফের ফের এটা মাত বার অই যায় মুখেদি। ও দেখলায়নি, ও দেখলায়নি, কত বড় বেয়াদব। একটু লাই দিছো কি দিছো না, মাথা তুলিয়া বইতাছে, আমার লগে ওলা বেয়াদবি করে, বুঝছো নি? অত টাইট দিও আমি ঠিক করতাম পারি না। ভাবি, আমারে ঠিক করতা কিতা? আমি তো ঠিক আছি। যে সময় যে কামের কথা কইরা আমি কাজ কররাম তো। আল্লাহ মাবুদ, এই ঘরো যা, ঘরো যা, লুকমা দিস না সব মতো, যা ঘরো যা, যা, আর দিস। দেখরায়নি? দেখছো? হালত দেখছো? অইছে, তে আমি কুদাইছি আর বাদে তুমি মারতো। কিন্তু মারি ফালাই দিও, এই যে বাট লাগাইলে। মারতাও কিতা, কুদাইও তো ঠিক কর না। আল্লাহ। আচ্ছা, গোপন ঘরো যা, ঘরো যা, গোপন। বুঝি তা তো। বুঝো না কেনে, 2 দিন বাদে বইনর বিয়া। যে বাটে কুদাইরে, আমার বইনে যদি মুড়া মারে, আমার ভাইর লগে ইতা করো কেনে তুমি, তাইলে শেষ। না, বুঝছি। সব ডাইল মুড়ো, বুঝো না কেনে? বুঝছি, বুঝছি। আও ঘরো। বুঝছা, বুঝছা, চল। রুবেল, কিতা করো? জি না ভাইসাব। আচ্ছা, হুনো। তারার লগে আমি মাতিছি। মনাইর লগে আমার মাত অইছে। আগামী শুক্রবারে এক ডেট দিছে, আমিও তারে ডেট দিছি। তার বাড়ি যাইতাম, কইনা হিসাবে ফুড়িগুরে দেখতাম, দেখিয়া মোটামুটি একটা মাত যুদি আমরার অয়, তে আমরা আটাইতাম। জি আচ্ছা ভাইসাব, আপনারা যেলা ভালা বুঝইন করউক্কা। ইনো আর ভালা বুরা কিতা রে ভাই, আমরা তো খালি কইনা দেখাত যাইতাম। ও ছোট চাচা, ও বাবা, খালি কইনা দেখা কিতা? যুদি অয়, তে তো আমরা অনো মাত কথা ফাইনাল করি আইতাম। অয়, অয়, অইলে তো ফাইনাল করি উলাইমু। আচ্ছা ভাইসাব, যাইতা তো ঠিক আছে, আমরা কুটুম খেশরা আর কইতে অইতা নি? আর কুটুম খেশরা কইতাম কিতা? ইখানো তো অনেক মাত আগুয়াইল আছে, আটাইল আছে। যুদি উস্তা বলে না নয়া করি দেখাত যাইরাম, তে কিবা আমরা বাদ বালা যাচাই করতাম, আরো দুইজনরে লগে লইতাম। ইখানো তো অর্ধেক মাত তুমি আটাইয়া তুলি আইছো। ও ছোট চাচা, আমরা তো বাদ বালা দেখার সুযোগ পাইছি না, অখন খালি কইনা দেখাত যাইরাম। অয়, অয়, কইনা তো তুমি পছন্দ করি আইছো, আমরা খালি মাত কথা মাতাত যাইতাম। আচ্ছা, তুমি থামো, ও রুবেল, কাবিনর যে মাতটা, ইটা তো একটা মাত আইবো, ইটা কিতা তুই মাতবে না আমরা মাততাম? ভাইসাব, ইতা কিতা মাতইন? ইতা মাত আমি মাততাম কেনে? আপনারা আছইন, আপনে আছইন, ইতা আপনে মাততা। ও আচ্ছা, না আমি আরো কই বুলে, যেহেতু কইনাও ঠিক করি লইছস, হিসাবে মনে অয় মাত কথা বুঝতে আটাইছস। এখন দেখি আমরার লাগি তুলা রাখছস। আচ্ছা, দেখি মাতে যা আগুয়ায় আগুয়াই। জি আচ্ছা ভাইসাব, শুক্রবারে যখন কইছইন, তে শুক্রবারে থাকি যাও। ছোট ভাই, যা করো একটু চিন্তা ভাবনা করিয়া করিও। আম্মা, ই বিষয়ে আর তুমি আগুয়াইও না, মাতিও না। হায় রে হায়, তুমরাও তো মাতো যাও কেনে? এ চিন্তা না করিয়া না বুঝিয়া কিতা আগুয়ার নি? এরে হুনো, তুমি যেখান করবায়, আমরা কাবিন কত দিতাম না দিতাম, আমরা অন্য মাঝে একটু ঘুরাই লইয়া, এরপরে আমরা যাইতে পারি, বুঝছো নি? কিন্তু যাই আমরা খাবার এই তো গুসা করার দরকার কিতা? হ্যাঁ? তুমার আফজলরে কইও, হকলতাত মাততো না। তার গুসা করার দরকার কিতা? আচ্ছা, তার ভালা লাগছে না, আইছে না, বাদ দেও। পরের দিন মাথাত ধরিল। মনাই মিয়া বাড়িত নি বা? ও মনাই মিয়া। ইয়া আল্লাহ, আইছি না, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইকো ভাবি, আইকো। আসসালামু আলাইকুম। আইকো, আইকো। আইও, আইও, আইও। ভাইসাব, আইকো। বউক্কা ভাইসাব। ভাবি বউক্কা। বউ রে, বউ। আইতে তো কুনু সমস্যা অইছে না? না। আলহামদুলিল্লাহ। এরে কই গেলা? চা নাস্তা দেও তে। হা, মনাই, অত উড়াতাড়া কেনে? উড়াউড়ি করো, আমার বাড়ি মাত্র মেহমান আইছইন। আহা, বাড়িত মেহমান কে আইছইন, ইখান আমি তো জানিও। আচ্ছা, কও চাইন, আমরার বাড়ি কে গেছে? যুদি কইতে পারো, এক চুয়া খাইতে পারবায়। আমার এক চুয়া খাওয়ার দরকার নাই। তে হুনো কে গেছইন। আমরার বাড়ির মানুষ তুমাতান বাড়িত মেহমান অইয়া গেছইন। তে তুমি হাছা কথা কইছো, এক চুয়া মারো। দূর ফেরত, তোর মুখর ইগু আমি খাইতাম কেনে? আচ্ছা, কও চাইন, তুই বাড়ি ঘরো যাইতে না নি? ই যেন পড়ি রইছস ইনো। বাড়িত যাই, কেউ মায়া করে না। দুলাভাইর বাড়িত গেলে দুলাভাই যে মায়া করে না, ললিপপ দেইন। ওবা, আমার দেরি অই যার বা, আমি যাইগি। আচ্ছা, যাউক্কা। যাউক্কা, চাক্কার ঘরো যাউক্কা। আচ্ছা, ও মনাই, আর দেরি করিস না তে। চা নাস্তা যেটা কিসমত আছে করলাম তো। এখন কইনা দেখাইলে। দেখি দিবা, দেখি দিবা। খাড়াউক্কা ভাইসাব। কইনা আর দেখা লাগতো নায়। হ্যাঁ? দেখা লাগতো না মানে? আচ্ছা, তানরে তো চিনা চিনা লাগের আমার। আমি একটু শিওর অইতাম চাইরাম, তাইন আপনার কিতা? মানে, আমার ছোট ভাই। আচ্ছা, ইতা মাত বাদ দেউক্কা। ছোট ভাই? ছোট ভাইর তো বাক্কা কয়েকটা ধরন আছে। তে কুন লয়ে তাইন ছোট ভাই আপনার? আল্লাহ মাবুদ, তান আপন ছোট ভাই, মতই ভাই। ও। আহা, আচ্ছা রে বা রুবেল, ইতা মাতো যাস কেনে? আগে আমরা কইনা দেখিলে, যে কামে আইছি, ও কামটাই। আর কইনা দেখার দরকার নাই, কইনা দেখাও লাগতো নায়, আর আমি তো বিয়াও করতাম নায়। হ্যাঁ? কেনে? ভাইসাব, আফজলে আমারে কইছে বউততাউ, আমি কানো জাগা দিছি না। আপনেও আমারে আকার ইঙ্গিতে বুঝাইছইন। আমি কইছি এর বাদেও দেখিলাই যে ঘটনা কিতা। ঘটনা অইলো ভাইসাব, যে ভাইয়ে নিজর ভাইর কদর বুঝের না, এ বইনর জামাইর কদর কিতা বুঝবো? হুনো রে ভাই, তুমি ছোট ভাই, ইতা সবটা বুঝতায় না। এ আমার ভাই অইলো সহজ সরল মানুষ আর কি, বুঝছো নি? সহজ সরল? আর সহজ সরল অইলা করি, তানরে কিতা আপনে অলা গুলাম খাটাইতা নি? আচ্ছা, ও রুবেল, ইটা অইলো কি তারার ফ্যামিলির বিষয় রে বা। আমরা আমরার কইনা গুতা দেখিলে যদি পছন্দ লাগে লইয়া যাইমুগি। আর মাত বাড়াইন না ভাইসাব, উঠউক্কা। হ্যাঁ? ও কটাই ভাই, আমার ভুলর লাগি রে ভাই, আমি দায়ী। ইলান ঘটনা। হুন মনাই চান, আজকে বুঝলাম আমার ভাই ঠিক আছে। আমি তো মনে করছিলাম আমার ভাইর জ্ঞান বুদ্ধি কিচ্ছু নাই, কিন্তু দেখছস নি কিলা বিবেক তুকাইছে, বিবেক তুকাইয়া বার করছে। তোর বইন আমি নিতাম না। ভাইসাব, আমার এখান কথা হুনবা। হ্যাঁ? কিতা রে ভাই? আমার বইন গুতারে ফালাইয়া যাইন না জানো ভাইসাব। ওরে ভাই, মনাই যে আচরণ করছে, ই আচরণে তো আমরা উঠিও গেছি, বাদ দিলাইছি। সবতার বাদ অইছে গিয়া আমার মতই আর মনাই, তারা দুইওগুর বইন। আমার মতই মুখর বায় চাইয়া তার বইনরে আমরা নিতাম পারি তুমার লাগি। আগামী শুক্রবারে বিয়া, তুই মানস নি? ইনশাআল্লাহ। আগামী শুক্রবারে।